రేట్లు తగ్గించిన విషయం తెలిసిందే. అందులో భాగంగానే ఈ యొక్క మన తెలంగాణ ప్రాంతంలో కూడా ఈ యొక్క డీజిల్ పెట్రోల్ పైన అదేవిధంగా ధరలు మరియు వ్యాటు తగ్గించాలని చేస్తున్నటువంటి ధర్నా కార్యక్రమంలో మనం అందరం కూడా భాగస్వామ్యమై ఈ కార్యక్రమాలు వారు తగ్గించేంత వరకు పార్టీ ఇచ్చిన పిలుపులకు అందరం ముందుండి కార్యక్రమం చేయాలని తెలియజేస్తూ అందరికీ నమస్కారం. జై హింద్, జై శ్రీరామ్. విధంగా ప్రభుత్వంపై ఒత్తిడి తీసుకొచ్చేందుకు ఈరోజు ధర్నా కార్యక్రమాన్ని నిర్వహించడం జరిగింది. నిన్న ప్రెస్ మాట్లాడుతూ ముఖ్యమంత్రి గారు మేము ఎక్కడ కూడా పెంచలేదు, మేము తగ్గించామని చెప్పినటువంటి ముఖ్యమంత్రి గారు 2015 లోపల తను పెంచినటువంటి ఏదైతే జీవో కూడా మేము పత్రికా మిత్రులకు చూపించడం జరుగుతూ ఉంది. కాబట్టి ఈరోజు నేనేమంటున్నా అంటే మీరు హుజురాబాద్ ఎన్నిక తర్వాత ఫ్రస్ట్రేషన్లో మీరు మాట్లాడినటువంటి తీరు ఏదైతుందో తెలంగాణ సభ్య సమాజం అంతా కూడా ఈరోజు తల వంచుకుంటునే పరిస్థితికి తీసుకొచ్చారు. ఒక రాజ్యాంగబద్ధమైనటువంటి పదవిలో ఉన్నటువంటి ముఖ్యమంత్రి గారు మీరు మాట్లాడేటువంటి తీరు ఏదైతుందో హింసను ప్రేరేపించేటువంటి విధంగా ఈరోజు సమాజంలో అలజడి సృష్టించేటువంటి విధంగా మీరు మాట్లాడడం ఏదైతుందో ఈ యొక్క మాట్లాడడం అనేటువంటి సరైనటువంటిది కాదు. ఈరోజు తెలంగాణ ప్రాంతంలో అనేక రకాలైనటువంటి సమస్యలతో బాధపడుతున్నటువంటి యువకులు ఉన్నారు. అదేవిధంగా దళితులు అనేక మంది ఈరోజు 3 ఎకరాల భూమి రాక, అదేవిధంగా ఈ ప్రకటించినటువంటి దళిత బంధు రాక వారందరూ కూడా నిరాశ లోపల ఉన్నారు. వారికి ఇచ్చేటువంటి విధంగా నిన్న మీ ప్రకటన ఉంటుందని భావించాం. అదేవిధంగా పెట్రోల్ మీద తగ్గిస్తారనేటువంటి విధంగా నిన్న భావించాం. కానీ పత్రికా సోదరులు అడిగినటువంటి ప్రశ్నలకు నిర్లక్ష్యంగా సమాధానం చెప్పడం ఏదైతుందో మీ యొక్క నిర్లక్ష్య ధోరణి, అహంకారాన్ని ప్రదర్శిస్తున్నటువంటి తీరు తెలంగాణ ప్రాంత ప్రజలు గమనిస్తూ ఉన్నారు. రానున్న రోజుల్లోపల తప్పకుండా తెలంగాణ ప్రాంతంలో ఉన్నటువంటి యువకులు, పేదలు, దళితులు, కార్మికులు, కర్షకులందరూ కూడా మీ యొక్క నాయకత్వం పట్ల ఈరోజు పోరాడడానికి సిద్ధమవుతున్నారు. తప్పకుండా ఆ దిశ లోపలే మా యొక్క పోరాటాలు నిర్మాణం చేస్తాం. మీరు మాట్లాడినటువంటి తీరు ఏదైతుందో అది ముఖ్యమంత్రి స్థాయికి తగదని చెప్పి ఈ సందర్భంగా హెచ్చరిస్తా ఉన్నాం.